뉴스 읽기로 시작해서 어디로 튈지 모르는 요절복통 도미노 토크 뉴스는 네모다. 웃지 않으려고 애쓰고 있습니다. 오늘 처음 선보이는 코너죠. 뉴스는 과학이다로 함께 하겠습니다. 네. 여기 왜 계시는 거예요? 가셔야 되잖아요. 뭐 많은 분들께서 네. 저보고 뭐 신데렐라 아니냐, 뭐 이렇게 시간 지나면 항상 없어지고 해서 많은 분들이 저의 근황을 궁금해하셨는데, 네. 저는 신데렐라가 아니라는 점 네. 이번 기회를 통해서 좀 말씀드리고 싶고, 좀 약간 그런 얘기를 좀 드리고 싶어요. 이렇게 슬퍼 보이는 대세는 거스를 수 없다. 약간 에? 좀 그런 생각이 좀 들고. 대세는 거스를 수 네, 없다. 이제 좀 저를 또 가운데로 앉히는 부분에 대해서 좀 심도 있는 논의가 들어간 것 아니냐. 하는 어떤 그런 생각이 좀 들었습니다. 새해를 또 맞이하다 보니까 검은 네. 토끼의 해, 네. 어떤 좀 기운이 좀 강하게 오지 않나. 그래서 오늘 이거예요? 네, 약간 좀 느낌 있게, 느낌 약간 있게. 좀 다운 톤으로 좀 읽어봤습니다. 예. 네. 자, 오늘 저희가 새로운 코너를 준비했잖아요. 오늘은 그러면 그럼 이독실 씨를 밀어낸 거네요? 뭐 밀어냈다고 하기에는 저 너무 송구스럽고요. 네. 네, 여러 가지 또 이유가 있기 때문에 제가 네. 이 자리에 앉지 않았나 싶은데 그건 차차 말씀드리도록 하겠습니다. 진짜 말씀드려 주세요. 네. 자, 오늘 소개해 주실 분은 오늘 코너, 뭐 첫 코너에서도 첫 시간에도 말씀드렸지만 뉴스는 과학이다 예. 하잖아요. 제가 사실 이 인사, 소개말을 들으면서 항상 나도 소개말을 정말 하고 해보고 싶다. 싶다 오. 이런 생각이 좀 들었습니다. 네. 오늘 뉴스는 과학이다. 정말 과학에 대해서 정말 잘 아시는 분이죠. 네. 과학계의 조규성, 네, 과학계의 이강인, 아. 과학계의 리오넬 손흥민. 메시, 네, 메시. 과학계의 모든 것 우리의 오. 오빠. 예. 네, 과학계의 요정이라고 할 수 있는 이독실 과학 커뮤니케이터님 나오셨습니다. 어서 오세요. 네, 안녕하십니까. 네. 네. 이독실 과학 커뮤니케이터 오늘 인사드리도록 하겠습니다. 네. 약간 괜찮아요? 시청자분들께서 보시기 약간 뭐 꽁트 아닙니까? 이렇게 좀 아니에요. 생각하시는데 저희 되게 진지해요. 네, 사실은. 정말 박식하시고 과학계에 있어서는 정말 최고의 네. 전문가시기 때문에 이 자리에 모신 거라고 볼 수 있습니다. 제가 그 잡스 3.0을 시작하고 나서 생긴 유행어가 있어요. 이독실한테 물어봐. 네네네. 항상 우리가 하다가 막히잖아요. 네. 아니 왜 개나리가 겨울에 필까요? 그럼 도대체 뭐 때문에 겨울에 피는 거지? 이독실 오면 물어봐요. 우리끼리 네. 그런 얘기를 하거든요. 그러니까 MC 자리에만 앉혀놓기 너무 아까운 사람이에요. 그런 얘기들이 좀 많이 있어서 여러 분야 중에 특히 과학 분야를 다루면서 이독실 씨가 MC이기 때문에 네. 다 말하지 못한 저 수다를 풀지 못해서 잠겨져 있는 부분이 있었거든요. 네. 그래서 오늘은 잠금 해제를 한번 해보도록 하겠습니다. 네. 자, 거기 앉으니까 어때요? 시야가 달라지니까 네. 세상이 달라지는구나 네. 맛을 좀 맞습니다. 느낄 수가 네. 있습니다. 제가 이제 항상 오른쪽을 봤었고 그래서 이제 앵커님 왼쪽 얼굴을 봤었는데 오늘은 또 오른쪽 얼굴을 볼 수 있지 않겠습니까? 낯서네요. 뭐를 처음 뵙겠습니다. 네, 오른쪽 알겠습니다. 얼굴 처음 뵙겠습니다. 네. 근데 제가 생각할 때는 오늘은 우리가 질문 안 해도 돼요. 뭐 저는 네, 사실 큰 걱정이 없고요. 예. 네. 지금 32분인데 제가 볼 때 끝날 때까지 30분 동안 저희는 그냥 네. 입 다물고 있어도 이독실 씨가 다 할 거라는 생각을 좀 합니다. 특히 과학이 나오면 수다가 진짜 평소에도 폭발인데 완전 오늘은 폭발할 거라는 생각이 좀 드는데요. 네. 근데 성훈 기자님 과학에 관심 많으세요? 경제에 관심 많잖아요. 과학에 참 관심이 많은 청년이었죠. 하지만 그 약간 아픈 네. 학창 시절을 보내면서 과학은 참 나에게는 어려운 것이구나. 어디서 생각이 처음에 들어서 턱을 느꼈나요? 약간 물리에서부터 저는 그렇죠. 바뀌었던 것 같습니다. 전 지금도 네. 이는 MC 제고. 그래서 저는 뭐 예. 물리적으로 힘들다 이런 얘기 너무 싫어해요. 실제로 과학 시간은 너무 힘들었기 힘들었기 때문에. 인연이 있기 때문에. 예. 근데 뭐 사실 하나만 힘들었으면 상관이 없었을 텐데 네. 저에게 좀 총체적인 어려움이 아니었을까. 네. 지구과학도 너무 어려웠고, 그렇죠. 그다음에 생물도 너무 어렵고요. 네. 근데 뭐 지금 제 앞에 과학에 가장 능통하신 분이 네. 앉아 계시니까 예. 알차게 여러 가지 여쭤볼 수 있지 않을까 이런 생각이 좀 듭니다. 하지만 네. 생각해 보면 우리가 물리가 어렵다고 하는 거는 비단 우리 기자님 말뿐만은 아닌 것 전 같습니다. 얘기 안 하잖아요. 분야가 없어요. 그냥 과학 자체가 어려웠어요. 네, 왜냐하면 물리는 특별히 이제 별명이 있습니다. 재물포라고 혹시 아십니까? 재물포? 네, 그 물리 재물포 선생님들이 인천 그렇죠. 네네. 재물포? 인천에 재물포가 있습니다만 쟤 때문에 물리 포기라고 하는 별명이 있을 정도니까 물리를 포기한 분들이 굉장히 많다라는 거죠. 네네. 그 분 때문에 그 누군가 때문에 물리를 포기했다라고 하는 이야기가 있을 정도. 사실은 그거는 핑계죠. 선생님한테 배우는 게 아니고 원래 자기가 공부하는 겁니다. 우리 이런 거 얘기하지 말죠. 갑자기 동의하나요? 말문이 턱턱 막히는데 누구 때문에 포기했다 이거는 네. 아니고요. 이제 본인이 네. 공부를 좀 열심히 안 한 것이 아닌가라는 생각이 들기도 합니다. 또 갑자기 밉상 컨셉으로 딱 스스로에 가버리네요. 대해서 여러 네. 가지 생각해 보게 되는 시간이 되는데 예. 그렇다면 오늘 이 시간 어떤 내용을 정말 칼을 갈고 준비를 하셨는지 네, 한번 정말 여쭤봐야 되겠네요. 고민을 많이 했습니다. 할 게 너무 많아서 고민 많이 하는 거잖아요. 지금 저거. 처음으로 제가 또 투데이 잡스 3.0에 이제 게스트로 와서 이제 이야기를 하게 됐는데 뭘 할까를 고민하다 보니까 모두가 좋아할 만한 주제입니다. 우리가 세상을 어떻게 보는가
이제 우리 뇌과학에 대해서 알아보려고 하는데 내가 보는 것인가? 아니면 뇌 속에 있는 또 다른 내가 보는 것인가? 그 뇌 속에 조그마한 내가 여기 딱 탑승하고 있는 약간 네. 마징가 제트처럼 네. 그런 상황일까? 아니면 우리는 어떻게 세상을 재구성하는가? 이런 부분에 대해서 사실 시간이 없습니다. 네. 하지만 20분 동안 우리가 심도 깊은 이야기를 한번 나눠볼 수 있을 것 같습니다. 이덕실 씨 뭐 팔 것 같지 않아요? 어, 내가 좋아지는 MC 뭐 이런 거로 그래서 머리 쓰는 거. 지금 말투는 딱 그거 팔기 위해서 앞에 갑자기 밑에 앞자락가는 전화번호가 뜰 것 그러니까. 같고요. 1588에 뭐 이런 거. 네, 지금 아니시면 안 됩니다. 공부가 될 것 같은 그런 생각이 좀 들었는데 맞습니다. 뇌과학이라는 게 뭐 네. 어떤 학문인 거예요? 생물이에요? 사실 이제 뇌과학은 신경과학의 일종인 거죠. 뇌 네. 자체도 이제 중추신경을 얘기할 수 있으니까요. 근데 과거에는 뇌에서 생각을 한다는 것 자체를 몰랐습니다. 그럴 리가요. 생각해보면 사고를 할 때, 우리 생각을 할 때 어디로 생각을 하게 될까요? 뭐 사랑하는 사람을 봤습니다. 따님을 봤어요. 네. 아들을 심장이요. 봤습니다. 그렇죠. 여기가 두근두근 하잖아요. 그러니까 우리의 감정은 다 심장에서 온다고 생각한 거고 사실 가슴 아플 때 뭐 이렇게 누군가 헤어졌을 때 그때 정말 옛날에 생각을 해보면 여기가 아픈 것처럼 느껴지잖아요. 네. 그래서 마음이 여기 있다고 생각을 했었는데 아 장이 끊어질 것 같다면 장이 생각하는 걸 수도 있어요. 그렇죠. 장도 최근에는 굉장히 많은 신경들이 집합되어 있는 부분이다라는 이야기가 나오고 있기도 합니다. 네. 그런데 생각해 보면 뇌에서 인식을 하는 거거든요. 근데 그 부분이 좀 흥미로워요. 이집트에서는 네. 뭘 만들었었죠? 죽은 다음에 방부 처리하면서 피라미드. 미이라를 만들어서 피라미드 아래에 넣기도 네. 했었었죠. 근데 그 미이라를 만든 이유가 뭐냐면 다시 나중에 살아날 거다라고 생각을 했던 거예요. 그래서 굉장히 소중한 장기들은 잘 보관을 합니다. 그래서 심장도 꺼내서 보관하고 폐도 꺼내서 보관하고 여러 가지 보관을 하는데 희한하게 머리에 콧물 만드는 기관이 있는 거예요. 쓸데없는 기관이. 아 꺼내서 보니까 네, 그래서 이제 코 쪽으로 해서 꼬챙이를 집어넣어갖고 이 콧물 만드는 기관을 뽑아가지고 그냥 쓱 버렸다고 하거든요. 네. 그게 바로 뇌입니다. 그러니까 그 아하. 정도로 과거에 생각을 하는 것은 사고라고 하는 것은 뇌에서 일어난다는 사실을 당시에 몰라서 심장은 잘 보관을 했지만 소중하니까 네. 뇌는 왜 이렇게 콧물 만드는 기관이 이렇게 크지? 라고 생각하면서 그냥 버렸었다는 거예요. 왜냐하면 또 부패가 쉽게 되니까요. 이게 굉장히 큰 아이러니 중에 하나인 거죠. 그런데 그런 부분들 과거에는 그렇게 생각했었으나 사실은 뇌에서 모든 사고가 이루어진다라고 하는 걸 깨닫고 나서 그걸 이제 연구하는 학문이 뇌과학인 겁니다. 그러면 저 어떤 걸 연구해요? 뇌과학에서 요즘 그냥 얘기 들어보면 치매 뭐 이런 거 연구할 것 같은데. 맞습니다. 그렇죠. 굉장히 많습니다. 사실은 이제 오늘 그래서 치매 연구도 당연히 할 거고요. 이제 인지 심리학도 연구를 할 것이고요. 인지 심리학. 신경과학이라고 아예 신경성, 아예 정말 분자적인 관점에서도 볼 것이 생리학적인 관점, 그러니까 여러 가지가 다 있습니다만 오늘 제가 좀 같이 나눠보고자 하는 거는 사실 뭐 어떤 거에 뭐 우울증의 원리가 어떻게 되고 뭐가 어떻게 되고 이런 것보다도 우리가 세상을 어떻게 바라보는가. 특히나 예를 들면 성훈 기자님이 바라보는 세상과 제가 보는 세상이 과연 같을까? 같다고 믿고 있는 것은 아닐까? 네. 색깔은 과연 같을까? 이런 여러 가지 이야기를 해보려고 색깔이 합니다. 같겠죠. 정말 그럴까요? 만약에 빨간 되게 사과를 얄밉네. 본인만 답을 알고 있으니까 아니, 아이고 저- 배 아파. 저도 모르면 질문을 하는 학문이라고 생각하니까요. 빨간 네. 사과를 보았습니다. 그러니까 우리가 생각하는 그 네네네. 빨갛다라고 할 때 느껴지는 그 빨강 있잖아요. 그런데 똑같이 보고서 이건 빨갛다라고 이야기를 하는데 정말 저 사람도 빨갛게 보고 있을까? 혹시 내가 볼 때 파란색으로 보면서 그걸 빨강이라고 지금까지 배워왔기 때문에 그냥 빨강이라고 말하는 게 질문. 아닐까? 네. 얼마 전에 인터넷에서 난리난 논란이 있었잖아요. 네. 이게 뭐 파란 줄무늬냐 뭐 아닌 줄무늬냐 그래서 같은 걸 보고 네. 네. 사람들 색깔 논쟁이 있었어요. 저거죠? 네. 맞습니다. 저 어떻게 보이십니까? 파란색 아니에요? 저 이제 드레스인데 네, 파란색 아주 로얄 블루에다가 까만색 줄무늬 있는. 로얄 블루에 네. 어떻게 보십니까? 파검 드레스냐, 이제 흰금 드레스냐, 저게 흰색에 흰검 들었을 수 있어요? 제 눈에는 파검 드레스로 파검. 보이는데. 우리 파검이에요. 네, 파검파, 흰금파. 자, 이 부분은 당시에 굉장히 이제 인터넷 자체를 열정적으로 아주 달아올리게 했습니다. 외국에서 처음 시작이 됐는데요. 이제 따님의 결혼식에 이제 의상을 고르러 가갖고 저 드레스 사진을 찍어가지고 보냈는데 완전 다른 얘기를 하고 있는 겁니다. 누가요? 이제 인터넷에, 그러니까 따님과도 이야기가 달랐고, 야, 나는 이 색깔을 드레스 보내도 넌 지금 무슨 말을 하는 거니? 그래서 요게 재미있어가지고 인터넷에 올렸더니 정말 순식간에 어마어마한 뷰를 달성하기도 하고, 외국의 그 인플루언서들부터 시작해서 수많은 스타들조차 여기 참여를 해갖고 난 이걸로 보인다, 난 이걸로 보인다. 이게 하나의 독특한 특징이 있습니다. 제가 정답을 말씀드리기 전에 네. 말씀드리고 하는 게 뭐냐면 많은 착시들이요. 사실 이런 거야라고 이야기를 하게 되면 그 다음에는 우리가 볼 수가 있어요.
예를 들면 뭐 하나는 토끼처럼도 보이고 뭐 어떻게 보면 거위처럼도 보이는 굉장히 유명한 그림이 하나가 있습니다. 전 구름 얘기하는 구름 볼 때 그러잖아요. 구름도 그럴 수 있어요. 네. 여기 어떤 구름인 것 같아라고 했는데 내가 생각하지 못한 방식으로 누군가 말을 해줍니다. 그러고 나면 그렇게 보여요. 그런데 이 드레스는요. 이 드레스 사진이 굉장히 특별한 이유 중에 하나는 한번 고착화가 되면요. 자유롭게 변환이 잘 안 일어납니다. 자, 놀라운 말씀을 드릴게요. 제 눈에는요. 언제나 처음부터 끝까지 흰금으로 보였습니다. 지금도 거짓말. 흰금으로 보여요. 저는 이게 파란색으로 보인다는 사실을 정말 믿을 수가 없습니다. 지금도요? 네, 거짓말, 지금도요. 거짓말. 알고 봐도 그렇습니다. 이걸 저는 이제 고민을 많이 하면서 어떻게 보게 되냐면 네. 주변을 지워버리고 가운데 드레스만 이렇게 딱 손으로 이렇게 한번 이렇게 해서 보시겠어요? 그렇게 보면 그럼에도 불구하고 좀 파란색으로 안 보입니다. 이게 특징 중에 하나예요. 진위 여부가 중요할 것 같은데. 그렇죠. 네. 실제로는 파란색 드레스가 맞습니다. 파금 드레스입니다. 어허. 그런데도 불구하고 이걸까지 알고 있고 원래 오리지널 드레스는 저렇게 생긴 겁니다. 그러니까요. 근데- 로얄 블루의 검정색. 근데 이전 네이비인가? 사진이랑 같이 보면 색깔이 다르잖아요. 그러네요. 네. 저는 아까 똑같이 사진이랑 보이는데요. 봤을 때는 좀 네. 많이 다르죠. 요거는 파란색에 까만색 줄무늬처럼 보였는데 아까 그거는 파란색의 네이비 줄무늬처럼 보이네요. 그렇죠. 그럼 네. 아까 사진으로 다시 이제 우리가 논란이 됐었던 사진을 보면서 우리가 어떻게 보는지 보자면 제가 요 말씀을 드리고 싶어요. 지금 우리 투데이 잡스라고 써 있는 앞에 동그란 이렇게 네. 로고가 있잖아요. 네. 여기 투데이라고 써 있는 거 막 바깥에 있는 이제 흰색 부분 있죠. 네. 네. 그 부분이랑 가깝지 않습니까? 파란색이 아니라 오히려 흰색에 더 가까운 그림자가 진 것 같은 흰색처럼 느껴지잖아요. 저는 그렇게 보입니다. 세상을 바라볼 때 어떻게 보느냐, 자, 이 말씀을 드리고 싶어요. 실제로 어떠냐는 건 별로 중요하지 않고 우리 뇌가 인식하는 게 중요한데 누군가는 바라보면서 지금 제가 중요한 힌트를 드렸습니다. 그림자가 진 거구나라고 네. 생각을 해서 네, 네. 푸르스름하게 보이는 이유는 그 뒤에 조명의 색깔까지 같이 보는 거죠. 아, 여기는 노란 방이구나. 거기에 그림자가 졌기 때문에 푸르스름하게 보이는 것뿐이지 원래는 흰색일 거야라고 저는 제 뇌는 재구성을 하고 있는 거고 다른 분들은 오히려 그거를 역으로 다르게 재구성을 하는 거거든요. 예를 들면요. 지금 우리가 갖고 있는 이 종이들 있잖아요. 네. 이게 파란 조명 아래에서 보게 되면 당연히 파랗겠죠. 그렇겠죠? 빨간 조명 아래에서 보게 정육점 조명 아래에서 보게 되면 빨갛게 보일 빨갛겠죠? 겁니다. 네. 하지만 우리는 흰색이라고 알고 있습니다. 네. 왜냐하면 우리 눈이 저절로 보정을 하고 있기 때문이에요. 주변 색깔과 더불어서 일종의 이제 디지털 카메라 쓰시는 분들은 알겠지만 일종의 화이트 밸런스 보정을 다 하고 있는 겁니다. 그리고 주변 상황까지 같이 생각해서요. 저 드레스의 논란은 바깥에 이제 보이는 굉장히 일단 과노출 상태입니다. 뒤쪽의 배경물을 보면 굉장히 밝잖아요. 네. 그 노란 조명 아래 있는 거예요. 그 배경까지 고려해서 순식간에 이거는 의식적인 작용으로서가 아니라요. 지금까지 살면서 쌓아왔었던 나의 경험을 경험에 따라서? 토대로 네, 재구성을 한 건데 그래서 아까 말씀드린 것처럼 이게 독특한 이유는 그 이후에 이제 알았습니다. 정답도 저는 알았어요. 그럼에도 불구하고 저는 그리 흰금으로 보인다. 그렇죠. 금색과 흰색으로 보인다는 거. 누가 봐도 노란색 아닙니까? 네. 네. 하지만- 얘기 들으면 들을수록 너무 신기하고 네. 제가 몰랐던 부분 지금 저도 깜짝깜짝 놀라게 되는데요. 일종의 약간 사기꾼 같은 느낌이 들었어요, 저는. 근데 이제 그 말씀 자체는 사실 뇌가 우리 신체에서 차지하는 비중이 그만큼 중요하고 그렇죠. 아주 중요한 거라고 모두가 지금 이제 알게 된 상황인 건데 네. 만약에 뇌 기능을 잃게 된다. 네. 우리가 평소시에 멀쩡하게 생활을 하다가 갑자기 좀 우리가 뇌 기능이 좀 저하가 된다거나 뇌 기능이 갑자기 좀 안 좋아지면 어떤 상황이 찾아오게 되는 거예요? 그래서 뇌에서의 어떤 시각적인 정보에 좀 집중을 하자면 그 부분에 문제가 생기게 되면 딱 그 부분에서의 이상한 점들이 생기게 됩니다. 예를 하나 들어드릴게요. 그러니까 실제로 현실이 무엇이냐는 별로 중요하지 않다고 말씀을 드렸죠. 우리 뇌가 어떻게 인식하느냐가 중요하다는 네네. 건데 일단 시각 정보라고 하는 것 자체를 처리하는 기관이 있겠죠. 근데 네. 그 부분이 만약에 발달하지 못했을 경우를 생각을 한번 해보겠습니다. 태어날 때부터 앞을 못 보는 사례가 있습니다. 헬렌 켈러처럼. 네, 그 헬렌 켈러처럼도 있었었고, 혹은 여러 가지 사례들이 있었는데 문제는 그냥 각막에 문제가 생겼기 때문에 쉽게 사실 개안 수술할 수 있는 상황이었던 분이 있었습니다. 그런데 개안 수술이 지금까지 상황이 없었기 때문에 아주 어렸을 때 처음에 잠깐 봤다고 해요. 그다음 아주 어렸을 때 눈이 이제 멀은 상태였기 때문에 앞을 못 보고 있었던 상황입니다. 그러다가 시간이 지나면서 눈을 볼 수 있게 되는 그런 개안 수술이 가능해져서 간단하게 가능하거든요. 망막이 아니라 각막의 경우에는 개안 수술을 했습니다. 어떤 일이 벌어졌을까요? 이분은 이제 앞을 볼 수 있게 된 거죠. 네. 그런데 재활 훈련을 계속합니다. 안 됩니다. 잘. 왜요? 무슨 말이냐?
보고서에 의자가 있어요. 그럼 응. 와서 앉으면 되지 않습니까? 근데 분명히 보이는 거 맞는데 더듬으면서 의자를 찾고요. 왜? 그러니까 이거 생각을 한번 해볼 만한 게 있는 거죠. 아. 또 손잡이가 있으면 우리가 손잡이를 열고 네, 미닫이 문을 이렇게 열면 되잖아요. 네, 여닫이 문을 이렇게 돌리면 되는 건데 네, 네, 네. 손잡이를 보이는데도 불구하고 이렇게 더듬거리면서 찾더라는 거예요. 왜 그러냐면 정보가 들어오지 않는 부분이 이제 정보가 들어오기 시작합니다. 그럼에도 불구하고 이걸 어떻게 처리해야 되는지 뇌 안에서 처리하고서 3차원으로 우리 주변에 들어오는 광선을 가지고 재구성하는 능력이 필요한데 그 시기를 놓쳤던 그 환자의 경우에는 분명히 보입니다. 본인도 보인다는 사실을 알고 있어요. 그래서 예를 들면 사랑하는 사람의 얼굴도 봅니다. 그런데 와닿지가 않는 거예요. 그래서 이렇게 선천적으로 장애가 있는 경우에 이게 회복이 좀 쉽지 않더라. 최근에는 다른 연구도 있습니다. 그러면 날 때부터 보지 못했었던 분들을 개안 수술할 필요가 없느냐. 근데 다른 사례들도 많이 있어요. 결국에는 회복에도 성공하고 어느 정도 볼 수 있고. 네, 볼 수도 있고 당연히 그러니까 보는 거는 그분도 봤었어요. 근데 본다고 하는 것과 그것이 세계의 재구성은 다른 이야기다라는 말씀을 드리고 싶었던 거고요. 또 하나 흥미로운 이야기가 하나가 있습니다. 혹시 들어보셨습니까? 어머니를 보고서 네. 저분은 우리 어머니가 아니다. 외계인이다. 라고 주장한다든가 아내나 남편을 보고 나서 절대로 내 아내일 리가 없다. 내 남편일 리가 없다. 외계인이 지금 혹은 어떤 살인마가 죽이고 나서 혹은 이게 실종되게 납치를 한 다음에 자기 뭐 아내인 척하고 있다. 남편인 척하고 있다라고 계속 주장하는 사람이 있습니다. 그게 무슨 말이에요? 카그라스 증후군이라고 하는데요. 네. 자, 유추를 한번 해볼까요? 분명히 동일인물이 맞습니다. 네. 음모론도 아니고요. 그런데도 불구하고 어머니라고 느끼지 못하고 심지어 자기의 남편이라고 혹은 자기 자녀라고 느끼지 못하는 겁니다. 왜 그러냐면 뇌가 인식을 한다고 했잖아요. 뇌가 세상을 인식하는 거는 두 가지 경로가 있다고 봐요. 구조적인 생김새를 보고서 내가 아는 그 사람이 맞네를 아는 것도 있고 또 하나는 인지적인 것뿐만 아니라 감정적으로 연결되는 게 있습니다. 만약에 우리가 우리의 자녀를 바라볼 때 어떤 마음이 들까요? 이쁘잖아요. 그쵸? 네. 근데 무의식적인 단계에서 무언가 나한테 내 감정을 터치하는 게 있어야 되는데 네. 그 부분이 망가졌을 경우에 아까 이제 뇌에 문제가 네네네네. 생겼을 때 말씀하셨잖아요. 그 부분이 문제가 생겼을 경우에 어떻게 보이게 되냐면 아니 누가 봐도 똑같이 생겼는데 아. 내 자녀일 리가 없어, 내 남편일 리가 없어, 내 부모님일 리가 없어라고 생각하기 시작하는 거예요. 왜냐하면 따뜻한 그 느낌 혹은 뭐 따뜻하든 차갑든 무언가 감정의 동요가 생겨야 되는데 그게 전혀 안 들어가는 거예요. 그게 뇌가 망가져서 그런 거예요. 그랬을 때 그런 일이 일어날 수 있다. 어떡해요. 일종의 밀랍 인형을 보는 것처럼 느껴지는 거죠. 아. 똑같이 만들어 놓은 밀랍 인형처럼 보이고 말도 그렇게 하고 목소리도 신기하게도 그런데 전화를 해서 이야기를 합니다. 엄마 나야 라고 이야기했을 때는 내 딸이구나 내 아들이구나 바로 압니다. 그 경우엔 시각 정보랑 상관이 없는 거예요. 목소리를 들었을 때 청각 정보를 처리하는 건 문제가 없는데 세상에. 시각 정보를 처리하는 부분에서 감정적 연결 부분이 망가졌을 때 이런 문제가 생긴다. 사실 그래서 뇌과학이 흥미로우면서도 굉장히 연구하기가 까다로운 것 중에 하나가 뭐냐면 사람을 대상으로 우리가 실험할 수가 없잖아요. 네네네. 그렇죠. 그래서 뇌의 일부가 이렇게 좀 문제가 생긴 분들을 대상으로 이제 사례를 가지고 연구를 하기 때문에 그렇습니다. 하지만 이 부분을 가지고 우리가 세상을 어떻게 바라보는지에 대해서 좀 인사이트를 얻을 수 있는 것 같습니다. 거꾸로 이제 자기 개발 얘기할 때 네. 뇌를 속이라고 얘기하잖아요. 네, 네, 상상을 하는 건 실제로 벌어지진 않지만 뇌가 상상하는 그 자체를 현실로 받아들인다. 그렇기 때문에 상상을 자꾸 하면 상상한 대로 이루어진다. 이 자기계발서에 많이 나오는 얘기인데 네. 그럼 그걸 거꾸로 얘기하면 뇌가 우리를 속이기도 한다는 거잖아요. 너무나 많이 속이죠. 그리고 이런 놈을 놀랍게도 만나. 네. 시각에 대해서만큼은 시각 정보는 어마어마하게 뇌가 지금 프로세싱을 하고 있습니다. 그 대표적인 예 중에 하나로 일단 눈이 네. 뇌의 일부다라고도 볼 수 있어요. 얘가요? 네, 발생 과정에 있어서 눈은 이제 앞부분과 뒷부분을 나눴을 때 후안부와 전안부로 나눌 수가 있는데 네. 발생 과정이라고 하는 건 엄마 뱃속에서 우리가 네, 몸이 네. 만들어지기 시작할 때 전안부는 그냥 피부 조직이 그렇게 변한 거라고 보면 되고요. 뒷부분, 후안부라고 하는 부분, 그러니까 뭐 망막이 있는 부분 있잖아요. 그 부분 뇌 조직이 앞으로 나오면서 눈이 됐다고도 볼 수 있거든요. 이렇게 만들어졌다는 거예요. 네, 맞습니다. 발생 앞으로 과정이. 나오면서 네, 이렇게. 그래서 이제 뇌의 일부라고 봐도 될 정도로 이제 중요한데 이 눈에 굉장히 놀라운 무언가가 있습니다. 우리 모두가 가지고 있는
바로 맹점이라고 하는 것이 있음에도 불구하고 맹점? 아무도 모릅니다. 자, 이걸 이제 하나 말씀을 드릴게요. 아무도 모릅니다. 네. 잘 모른다는 거죠. 네. 한쪽 눈으로 봤을 때입니다. 맹점이 뭐냐면 이게 좀 재미있는데 기사에는 많이 쓰잖아요. 맹점이라고. 그렇죠. 맹점이 있다라고 네. 하잖아요. 보이지 않는 점이 있어요. 우리 눈마다 다 있습니다. 우리 눈에 자, 좀 말도 안 되는 구조로 눈이 되어 있다고 좀 생각하면 될 것 같은데 예를 들면 이겁니다. 시세포가 있고 시세포의 신경다발이요. 뒤로 가면 그대로 뇌로 가잖아요. 네. 너무 편리하잖아요. 네. 근데 인간은 다 어떻게 돼 있냐면 신경다발이 앞으로 나옵니다. 아, 망막이 있고 여기에 신경다발이 앞으로 나와 신경이 앞으로 나와 있어요. 그럼 네. 어떤 일이 벌어지느냐? 그 신경다발을 잘 묶어가지고 우리가 마치 랜 케이블 정리하듯이 네. 이걸 묶어가지고 뒤로 뇌로 갈 수 있도록 구멍이 뽕 뚫려 있는 부분이 있습니다. 네. 거기는 그러니까 말하자면 시세포가 없겠죠. 네. 빛을 감지를 못합니다. 그 부분이 전부 다 있고 그걸 우리가 맹점이라 부릅니다. 안 보이네요. 거기는. 안 보입니다. 거기는 빛이 들어와도 인식을 못하거든요. 예를 하나 들어볼게요. 이제 왼쪽 눈을 가리고 나면요. 자, 모두가 같이 해보시면 여러분도 할 수 있습니다. 이게 가리고 나면 맹점이 어디 있냐면요. 오른쪽에 있어요. 나의 오른쪽에. 네. 그래서 어떻게 하면 되냐면요. 자, 여기다가 손가락을 이렇게 두 개를 놓으시고요. 네. 네, 손가락 두 개를 놔두시고 한쪽 눈을 가린 상태에서 쭉 손가락을 앞으로 이렇게 당기다 보면 오른쪽 손가락이 없어지는 타이밍이 옵니다. 아. 싹 하고 사라집니다. 눈을 가리고 이거 두 손가락을 당길 수가 없어서 지금 실험을 못 해보고. 네, 지금 여기 이제 화면에도 나와 있습니다만 이 화면으로 바로 알 수는 없고요. 네. 이제 내가 왔다 갔다 하다 보면 지금 제 이 타이밍에 저는 지금 플러스 부분이 안 보입니다. 저 십자가라고 써 있는 부분이. 그러면 우리가 이런 궁금함이 생기는 거예요. 아니 한쪽 눈을 가리고 나면 지금 이 부분에 저는 이제 플러스 부분이 안 보이거든요. 지금. 그럼 거기는 데이터가 안 들어오는 거잖아요. 그럼 까만 점으로 보여야겠죠? 네. 그렇죠. 빛을 못 보고 있는 거니까요. 그쪽 까맣게 보여야 근데 되잖아요. 까맣지 않죠. 왜 그래요? 우리가 살면서 까맣게 본 적 한 번도 없잖아요. 없잖아요. 우리 뇌가 실시간으로 보정을 하고 있는 겁니다. 거기가 까말 리가 없어. 살면서 보다 보니까. 네. 그래서 뭘 하냐면 주변 색깔로 채워 넣습니다. 대략 이렇게. 그렇죠. 일종의 이제 많은 분들이 아는 뽀샵을 실시간으로 뇌가? 하고 있는 상황입니다. 그래서 흰색 지금 이제 흰색 바탕이라고 하면 흰색으로 그 부분을 채워 넣기 때문에 자연스럽게 없어지는 거고요. 만약에 검은색 종이를 갖고 내가 실험한다고 하면 검은색으로 채워버립니다. 그래서 안 보이는 거죠. 예를 들면 그런데 이제 궁금함이 생기는 거예요. 우리 뇌가 무의식 단계에서의 보관인 거죠. 검은 점이 사실 있는데 못 본다가 아니라 없는 것처럼 우리 느껴지잖아요. 맹점이 있는지도 몰랐잖아요. 자연스럽게 처리를 하고 있다 보니까. 만약에 세로 줄무늬 스트라이프였다면 네. 뇌가 없을 것인가? 어떻게 만들 것인가? 세로 줄무늬를 싹 하고 만들 것인가? 그냥 없어져 있을 것인가? 이런 실험들도 해보게 되면 어떻게 됐어요? 세로 줄무늬는 만들어집니다. 주변을 보고서 비슷하게. 네, 비슷하게 패턴을 인식해서 그건 포토샵에서도 나온 지 얼마 안 된 기능인데 우리 뇌는 실시간으로 영상 처리하고 패턴을 있는 거고 인식해서. 가로 줄무늬도 당연히 만들겠죠. 그럼 세로와 가로가 만나는 교차점은 어떻게 될까요? 십자가 부분을 만들까요? 했더니 만들까요? 일부는 만드는 분도 있고 일부는 거기까지는 못하는 사람들도 아. 있습니다. 아, 그래요? 무의식에서. 또 흥미로운 건 1, 2, 3, 4, 5, 6, 7, 8, 90을 써놓고서 네. 한 5 정도가 맹점이 위치도록 하도록 했을 때 1, 2, 3, 4 다음에 5가 싹 하고 나타날까? 아니면 그냥 없어져 있을까? 회색은 나타나겠죠. 있을까? 그 경우에는 5가 나타나진 않습니다. 그러면요? 그건 이제 인지적인 부분에 있어서 무의식에서 들어가는 거기 때문에 그 부분은 잘 일어나지 않는다. 그러니까 뇌가 자연스럽게 대충 뭉개는 줍니다. 피부 보정하듯이 그렇긴 하는데 뭉개는 줍니다. 완벽하게 뭔가 우리가 알고 있는 그런 단어까지 집어넣지는 않는다는 건데 제가 오늘 입고 있는 이 의상도 사실 그런 맹점이 어디까지 가능한가를 할 수 있는 그런 패턴으로 되어 있는 저는 사실은 의상이 좀 있고 있죠. 개인적으로 궁금한 걸 하나 좀 여쭤보고 네. 싶어요. 네. 어떻게 보면은 정말 많은 분들이 궁금해하실 부분일 수도 있는데 네. 공부 잘하는 뭐 옆집 아들이라던가, 옆집 아들. 네, 뭐 뒷집 누나라던가 네. 이런 분들 계시잖아요. 네네. 그러면은 정말 똑똑하다 이런 생각을 들 때가 있는데 뇌는 유전인지 똑똑한 뇌는 타고나는 것인지 또 두 번째 질문 제가 묶어서 패키지로 여쭤보자면 네. 우리가 뇌를 만약 개발할 수 있고 네. 훈련을 통해서 좀 어떤 기능이라고 해야 될까요? 어떤 네. 뇌의 기능을 좀 더 향상시킬 수 있을지가 좀 궁금합니다. 아인슈타인 13%밖에 못 썼다면서 열심히 하면 개발할 수 있다고 하잖아요. 네. 이제 여러 가지 답을 드릴 수가 있을 것 제 같은데 앞에부터 시간이 대답해 없어서. 주세요. 네, 일단 아인슈타인 말씀부터 드리자면 그 잘못된 말입니다. 어. 우리 뇌는 전부 다를 사용을 하고 있습니다.
그런데 이제 말하자면 전부 다 얕게 사용하느냐, 네. 깊게 사용하느냐에 좀 차이가 있는 것 같고요. 이제 그만큼 무한한 잠재력이 있다라는 의미로 좀 생각할 수 있을 것 같아요. 그리고 이제 타고나는 거냐, 이거는 분야에 따라 다른 것 같습니다. 근데 이 부분은 실험하는 게 불가능해요. 누군가를 가지고 우리가 뭐 이렇게 조작도 한번 해보고 저렇게 조작해보고 어떻게 잘하는지 볼 수는 없잖아요. 그래서 가계 조사를 할 수밖에 없고요. 또 하나는 흥미로운 여러 가지 조사를 보면 쌍둥이를 조사하는 경우들이 있는데 쌍둥이가 입양된 사례들, 서로 다른 가족에게 입양된 일란성 쌍둥이를 두고 하는 조사들도 좀 많이 있습니다. 네. 근데 그런 경우를 보면 대부분, 그러니까 많은 부분에 있어서 유전을 좀 타고나는 부분이 있다라고 하는 경우들이 있어요. 생각보다. 네, 생각보다 높은 비율로. 물론 이제 유전적으로는 뛰어남에도 불구하고 공부를 뭐 하나도 안 하고 혹은 환경이 공부하지 할 수 없는. 않아도 되는 환경이었을 때는 좀 달라지는 결과도 있겠습니다만 기본적으로 추세를 바라봤을 때는 타고난 부분이 많고 또 이 부분은 결국엔 이 조사라고 하는 것이 설문과 이렇게 관찰을 하면서 이제 추적 조사를 하는 거거든요. 특히나 수학의 경우에는 수학적 능력의 경우에는 정말로 좀 타고나는 부분이 많이 수리적 사고. 차지한다라고 합니다. 그런데 이제 이 부분을 조금 우리 착각하면 안 되는 것이 그런데 이제 우리나라에서 하게 되는 어떤 중등교육까지의 내용은 타고나지 않으면 못하는 교육은 아니에요. 누구나 하면 할 수 있는 부모님들이 커리큘럼을 제일 가지고 좋아하는 만들어져 단어를 지금 있습니다. 얘기하고 있어요. 예를 들어서 무슨 노벨상이라던가 그거는 뭐. 네, 그런 반열에 오른 수준은 정말 맞습니다. 선천적인 부분이 좀 차지하는 부분이 있지만 네. 뭐 중등교육 정도는 뭐 네. 누구나 할 수 열심히 있다. 그렇죠. 네. 100m 달리기 한 17초 안에 들어오는 거 정도는 네. 웬만하면 다 가능하다. 혹은 뭐 예를 들면 타고나기를 누군가가 빨리 일어나고 아장아장 긋기도 하고 이게 네, 뛰기도 하지 네, 않습니까? 네, 네, 네. 근데 보통은 웬만해서는 어떤 장애가 있지 않는 이상 서서 걷는 게 가능하잖아요. 그런 정도라고 생각하시면 될 것 같아요. 그래서 포기하면 안 된다. 고등교육까지, 그러니까 중등교육까지는 뭐 누구나 가능하다. 네. 그러면 거기 중등교육에 미적분 들어가는 거죠? 그럼요, 당연히 들어가죠. 확률 통계 네. 들어가는 네. 거죠? 그럼요, 들어갑니다. 이건 전 극복을 못했네요. 네. 네, 우리가 세상을 바라보는 방식이 좀 중요한 이유로 오늘 첫 번째 시간으로 계속 하시겠다는 얘기거든요. 첫 번째이자 마지막일 수도 네, 있겠습니다. 열린 열말로. 네. 제작진하고 논의 전혀 안 됐어요. 그게 좀 중요하다고 생각한 이유가 뭐냐면 서로 다름을 서로 인정하는 것이 좀 좋겠다라는 생각을 했어요. 네, 네, 서로 네, 네. 다른 거를 알고 있어야 같은 거. 아까 드레스 논란이 사실 되게 중요했던 것 같은데 둘이 싸웁니다. 서로 장난인 줄 알고요. 말도 안 된다고 생각할 거예요. 제가 흰금으로 보인다고 한 걸 보고서 사실 좀 믿기 힘들잖아요. 제가 사기꾼이라고 그랬잖아요. 저는 여전히 파검으로 보인다는 걸 못 받아들이겠어요. 그런데 아하. 이제 아는 거죠. 우리는 똑같은 세상을 서로 다른 각도로 바라보고 서로 다르게 인식하고 특히나 심지어 우리 뇌는 실시간으로 그걸 처리하고 있구나. 그다음 똑같지 않을 수 있다. 같은 세상을 살아가는데 서로 다르게 느낀다는 것 자체가 시사하는 바가 있고요. 네. 그걸 갖고 우리가 좀 해결할 수 있는 부분도 많이 있는 것 같습니다. 그러니까 보이는 게 다가 아니다라고 하는 중요한 얘기를 해주셨는데요. 시즌 2가 있겠군요. 곧. 아, 그럼요. 뉴스는 너무 과학이다. 기대됩니다. 뉴스는 과학이다. 이독식 과학 커뮤니케이터와 함께했습니다. 오늘 말씀 고맙습니다. 감사합니다. 네.